วัสดีค่ะพ่อแม่พี่น้อง พาพ่อแม่พี่น้องมาเบิ่งดอกไม้งามๆ อีกค่ะ ที่เก่าเวลาเดิมค่ะ เพิ่มเติมคือความสวยของดอกไม้ค่ะ สวยคือมื้อ สวยคือยามค่ะ อากาศร้อนหลายๆ พ่อแม่พี่น้อง มื้อนี้ 35 ถึง 39 เพิ่นเว้า ข้าวโพดก็เลยข้าวโพดว่าร้อน สามีพาเพิ่นว่า ถอดแหม ส่งเงินหายาวนะ ถอดแหม เสื้อกางเกงขาสั้นมา ฉันหายเจอไม่ออกแล้ววะ ถอดแหม ถอดแหมแล้ววะ ฉันหายเจอไม่ออก ฉันเห็นเธอแล้วฉันหายเจอไม่ออกเลยพุ้นนะ ร้อนหลายๆ พ่อแม่พี่น้อง โอ้ย สีตกดำปี้ดำปอดแล้วค่ะตอนนี้ โอ้ย งามหลาย งามแฮงพ่อแม่พี่น้อง งาม งาม พามาซื้อที่เฮยเซอร์ดอกกุหลาบนะคะ สำหรับเพื่อดอกกุหลาบเลยนะคะ เลยพาพ่อแม่พี่น้องย่างเลาะเบิ่งดอกไม้งามๆ ค่ะ ย่างเลาะต่อกันจักหน่อยเนาะค่ะ ของก็ได้แล้วเรียบร้อยค่ะ ซื้อรถแล้วเรียบร้อย ที่แรกว่าเรามีถ่ายแล้วค่ะ ว่าเราฟ้าไปฟ้ามา โอ้ย ดอกไม้งามค่ะ โอ้ย 50 เปอร์เซ็นต์ พ่อแม่พี่น้อง ดอกไม้งามกันเลย โอ้ย ขอถ่ายแหน่ ขอถ่ายแหน่ซะนะ รถก็จอดไปไกลๆ พุ้นละค่ะ เห็นดอกไม้นี่ หยุดไม่ได้เลยค่ะ ไปต่อไม่ได้ ต้องหยุดค่ะ อันนี้ก็งามแท้ๆ พ่อแม่พี่น้อง คืองามแท้ สีละเอียดละอ่อนขนาดค่ะ มีหลายสีค่ะ สีนี้ก็งามดี แต่สีม่วงละสะเจองามกว่าค่ะ งามดีค่ะ ลูกสมบูรณ์ดี 450 ค่ะ ต้นนี้กอละ 450 ค่ะ อันนี้ก็คล้ายๆ เบญจมาศบ้านเฮาเนาะค่ะเนาะ ประมาณนั้น อันนี้ต้นละ 6 ฟรังก์ค่ะ อันนี้กระถางละ 6 ฟรังก์ ดอกใหญ่ดีค่ะ ส้มแม่มาการีต ส้มแม่มาการีต กระถางละ 6 ฟรังก์ค่ะ อันนี้คือว่านนี่แหละค่ะ ฟุ้งขี้ว่าซั่น อันนี้ก็ 6 ฟรังก์คือกันค่ะ หวังว่ารถค่อยละมีหายเนาะค่ะเนาะ คนไม่ได้เลยค่ะ คนโล่งโล่ง โอ้ย อันนี้ก็งามดีพ่อแม่พี่น้อง คือดอกมะเขือเลยค่ะ คล้ายๆ ดอกมะเขือเลย งามดีคือกันค่ะ ดอกสีม่วงงามๆ โอ้ หมากเห็ดคือดกแท้พ่อแม่พี่น้อง ดกขนาดค่ะ ดกงามๆ เลยค่ะ อันบ้านอยู่ใต้ถุนเฮือนนะ ห้างเดียวกันนี่แหละค่ะ ห้างนี้เป็นห้างใหญ่ อยู่ใต้ถุนเฮือนดอกไม้ค่ะ มีหลายพ่อแม่พี่น้อง หม่องนี้ละเป็นหม่องอันขายต้นไม้เฉพาะค่ะ แต่เป็นห้างเดียวกันค่ะ ละลานตาขนาดค่ะ เบิ่งซุ้มผักค่ะพ่อแม่พี่น้อง อันนี้จะเป็นซุ้มผัก พวกสมุนไพรต่างๆ ผักค่ะ ผักชี ของไม่เยอะหลายเนาะ อันนี้เปเปอร์มินต์ โอ้ย กลิ่นแฮงขนาดค่ะ มิ้นท์ค่ะ มิ้นท์ โอ้ มะเขือ ดกงามขนาดค่ะ 10 ฟรังก์พ่อแม่พี่น้อง โอ้ เป็นตาเอาเมือนำแท้ 10 ฟรังก์ เอาเมือไม่ได้ หนัก หนัก ค่อยหนัก โอ้ อันนี้คืองาม โอ้ มะเขือเทศเป็นตาเอาเมือนำแท้ค่ะ ดกๆ เลยค่ะ เขาปลูกเป็นเนาะค่ะเนาะ เพิ่นปลูกเป็น ปลูกกะดก เฮาปลูกไม่เป็นมันกะ คือว่า ตามยถากรรม ไฮเดรนเยียค่ะ ไฮเดรนเยียหลากหลายสี สายพันธุ์ หลายสี โอ้ อันนี้หากเคยเห็นเลยค่ะ งามแปลกดีคือกันค่ะ โอ้ ไฮเดรนเยียสีเขียวก็มีค่ะ ก็เคยเห็นค่ะ จุ่มนี้สีเขียวทั้งหมด โอ้ กุหลาบงามๆ กระถางละ 11 ฟรังก์ค่ะ กระถาง แต่ก็มีถืกได้ค่ะ นี่ 11 ฟรังก์ ถือว่าแพง กระถางน้อยๆ ค่ะ อันนี้คือเบอร์หูเสือบ้านเฮาเนาะค่ะเนาะ ที่กินกับลาบ คือเลยค่ะ คล้ายๆ ค่ะ โอ้ คือน่ารักเลยพ่อแม่พี่น้อง คือน่ารักเลย 90 บาทค่ะ ใหญ่เอามาก็เป็นอันนั้น ที่รักค่อย แห้วไวๆ ก็เอาไปปุ เอาไปอันอยู่ในเฮือนนี่ แห้วไวๆ แต่ก็น่ารัก เวลาเห็นดอกซุมนี้แล้วนึกถึงดอกกุหลาบดินบ้านเฮาค่ะ อยู่เฮือนพา อยู่ต่างจังหวัดนะคะ หลายเลยค่ะ แม่ปลูกไว้ สมัยตะกี้นะคะ งามๆ เลยค่ะพ่อแม่พี่น้อง ย่างกายไม่ได้ค่ะ ย่างกายไม่ได้ ที่แรกว่าละไม่ถ่าย ว่าละฟ้าวไปฟ้าวมา งามแท้ๆ เบิ่งนะ 23 ฟรังก์ คืองามเด้อพ่อแม่พี่น้อง งามขนาด โอ้ย งามขนาด งาม งาม มักสีนั่นนี่แหละค่ะ งามหลายๆ งามๆ ไปหารถเฮาค่ะ มีแม่นรถจิ๊บรถเก๋งเด้อค่ะ รถเข็นค่ะพ่อแม่พี่น้อง มีแม่นรถจิ๊บรถเก๋งเด้อ รถเข็นค่ะ รถเข็น ว้า ดอกไม้งามๆ งามคู่ดอก งามคู่นางค่ะ ดอกไม้จะเปรียบเสมือนผู้หญิงเด้อค่ะเนาะ งามคู่ดอก งามคู่คน งามคนละแบบ โอ้ย มีหลากหลายสีสันเพิ่นนี่นะ เพิ่นมีหลายสีเลยดอกอันนี้ มีสีขาว สีชมพู อันนี้สีอะไร สีส้ม สีแดง อ้อ ส้ม อ้อ แดง มีใต้ถุนเฮือนคือมีได้ 15 ฟรังก์ ก็ถือว่ามีถือเด้อ 15 ฟรังก์ 450 มื้อนี้เพิ่นมีหลายสี สีส้ม สีแดง มีหมด หมู่ก็มาเบิ่งเนี่ย นี่เป็นสีแดงค่ะ สด สีแดงสดสะเจยขนาดค่ะ มีแต่งามๆ พ่อแม่พี่น้อง โอ้ อันนี้ก็ดี กระปุ้มกระปั้มอยู่นี่พ่อแม่พี่น้อง พ่อแม่พี่น้อง อ่ะ คือแปลกแต่อันนี้ หาก็เคยเห็นแบบนี้ งามดีคือกัน โอ้ย จะได้เมือนำเด้อจ้ะ มื้ออื่นหยุดค่ะ มื้ออื่นหยุด คันจำไม่ผิดมื้ออื่นหยุด โอ้ย เอาไปไม่นำไม่ได้หรอก วันจันทร์จะมาเบิ่งอีกเทื่อนึง คันปลีกตัวมาได้ โอ้ อันนี้หลากหลายสีสันค่ะ ที่อยู่ในโซนผ้าก็มีอันนี้ หลากหลายสีสัน คัลเลอร์ คัลเลอร์ โอ้ อันนี้บ้านเฮาก็มีเนาะค่ะเนาะ ดอกนี้จักดอกเลยค่ะ บ้านเฮาจักเพิ่นฮ้องดอกเลย บ้านเฮาก็มีอันนี้ อ๋อ นึกว่ารถเฮ ยังอยู่ค่ะ ยังอยู่ รถยังอยู่ค่ะ เมือค่ะพ่อแม่พี่น้อง อรพาไปเบิ่งหมากองุ่น หมากองุ่นก็จะได้อีกแล้วค่ะพ่อแม่พี่น้อง จะได้ จะได้ เบิ่งได้ของเขามันคือหน่วยใหญ่แท้ เฮาเอาไปปลูกนั้น อันหน่วยน้อยๆ นึงค่ะ อันนี้รุ่นเดียวกันที่เพิ่นเอามาไว้หม่องนี้ค่ะ ของผ้ารู้สึกเลยว่าเป็นพันธุ์นี้แหละค่ะ ที่อยู่ในสวนนะคะ 60 ฟรังก์ค่ะ 60 คูณ 30 พ่อแม่พี่น้อง นะ พ่อแม่พี่น้อง จะได้ละบาดนี้นะ เบิ่งเนี่ย มะเต็มต้นค่ะ จะได้ละ อันนี้คือกัน เสียดายซ้อนี่หัก เสียดาย เสียดายนำ เพิ่นหัก งามๆ เลยค่ะ 50 ฟรังก์ค่ะพ่อแม่พี่น้อง 1,500 ต้นนี้ ต้นน้อยๆ ก็เป็นมะเบิ่งเนี่ย โอ๊ย จะได้เด้ อันนี้ซื้อไปแล้ว จะได้อีกจักต้นอยู่ 40 ฟรังก์พ่อแม่พี่น้อง กีวีค่ะ ไป เมือค่ะบาดนี้ เมือค่ะ เมือ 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 ขอบคุณหลายๆ ค่ะพ่อแม่พี่น้อง ที่มาย่างเลาะร้านนำกันค่ะ ร้านดอกไม้ แล้วเจอกันคลิปหน้าคลิปใหม่ค่ะพ่อแม่พี่น้อง ขอบคุณหลายๆ ทั้งเพื่อนเก่าเพื่อนใหม่ค่ะ สวัสดีค่ะ ฝากกดไลค์ ฝากกดแชร์ ฝากกดติดตาม ฝากเบิ่งหนังเลยเด้อค่ะเด้อ มีหนังละได้ ฝากเบิ่งหนังแหน่ แล้วเจอกันคลิปหน้าคลิปใหม่ค่ะพ่อแม่พี่น้อง สวัสดีค่ะ